28，平安。 佢常去廟肚摎屋下人求平安。 29，清楚。過忒恁久个事情，記毋清楚咧。30，愁。佢一個人去臺北打拚，也愛當愁。31，失望。也愛對佢當失望。32，爽。心情當爽。坐火車坐到當爽。33，傷心。狗消忒，阿姑噭到當傷心。34，貪。佢這人當貪，看著麼个就想愛。35，悿。這駁仔趕事，加班當悿。36，暢。老妹考100分，暢到耐毋得。37，斷。分你斷到準準。斷看啊，看斷得著無？38，心肝肚。阿姊愛嫁，也愛心肝肚試著當毋盼得。39，信心。愛對自家有信心。40，相信。大家愛相信佢。41，注意。出門在外，自家愛注意。42，中意。𠊎當中意該隻人公仔。